రాష్ట్ర ప్రభుత్వం ఉద్యోగాలు నింపుతూ యువతను ప్రోత్సహిస్తుంటే కేంద్రం మాత్రం ఖాళీలు భర్తీ చేయకుండా యువత నోట్లో మట్టి కొడుతుందని మంత్రి హరీష్ రావు మండిపడ్డారు. అగ్నిపథ్ పథకం తుమ్మితో ఊడిపోయే ఉద్యోగమని ఆయన ఎద్దేవా చేశారు. సిద్దిపేటలో కేసీఆర్ ఉచిత కోచింగ్ సెంటర్లో టెట్ అర్హత సాధించిన విద్యార్థులతో మంత్రి ముచ్చటించారు. త్వరలోనే గ్రూప్ 4 ఉద్యోగాల భర్తీ ఉన్నందున సన్నద్ధం కావాలని యువతకు సూచించారు. ఎస్సీ రెసిడెన్షియల్ స్కూల్స్, బీసీ రెసిడెన్షియల్ స్కూల్స్ లో, మైనారిటీ రెసిడెన్షియల్ స్కూల్స్ లో కులాలు కూడా ఉపాధ్యాయ ఉద్యోగాల నోటిఫికేషన్, డిఎస్సి కూడా మీరందరూ కూడా ఎగ్జామ్స్ అయ్యారు. ఈ రెండు కాకుండా ఇంకోటి కూడా వస్తున్నది, గ్రూప్ 4 ఎగ్జామ్స్ కూడా రాబోతుంది. ఒక సిద్దిపేట జిల్లాలోనే 500కు పైగా గ్రూప్ 4 ఉద్యోగాలు నోటిఫికేషన్ రాబోతాం. సో అది ఓన్లీ సిద్దిపేటలో 95% లోకల్స్ కి రిజర్వేషన్. ఆ గ్రూప్ 4 ఉద్యోగాలకు కూడా నేను కోచింగ్ ఇప్పిస్తామన్నా. అగ్నిపథ్లో ఇప్పుడు నువ్వు 18 ఏళ్ళకి చేరినప్పుడు 22 ఏళ్ళకి తీసుకెళ్ళకపోతే 4 ఏళ్ళకు 22 ఏళ్ళకి చేయాలి. చదువు మనం చదువుకోవాలి. 4 ఏళ్ళు చదవాలి, చదువు అవుతుందా? పోనీ మరి ఆధార చదువుకొని నేను ఉద్యోగం వస్తున్నా 10వ తరగతి ఉద్యోగం వస్తుంది. పిల్లలు ఇస్తారా?